ইয়ো ইয়ো ফুয়াইন ফুড়িন। মানে বিচারার খুব শখ আর মানে খুব জুশ সিলেট আইতা বউত দিন থাকি, মানে হুরুমান থাকি। শেষ পর্যন্ত কাইল রাইত বিচারা আইছইন সিলেট, আইয়া শুটিং বুটিং কথা করছইন। তো রে ভাই, জিগাইয়ার তুমারে, সিলেট যেন আইলা, সিলেট ভালা লাগছে নি? ভাই, অনেক ভালা লাগছে। সিলেটের মতো একটা জায়গা হয় না, আমি চিন্তা করতেছি। আচ্ছা, আচ্ছা। শ্বশুর বাড়ি বানামু। সিলেটে যদি কোনো ফুরি থাও, দেখো তোমরা, দেখা যদি ভালা লাগে আমারে একটা নক দিও। আচ্ছা, আচ্ছা। সিলেটে আমি শ্বশুর বাড়ি বানাইতাম। আচ্ছা, ওই যেন চউখ মিটাইয়া ঘুরিছো নি সিলেট? একেবারে ভাই আমারে ঘুরায়, ভাই আমারে বিকাল থেকে, মিটাইয়া ভাই ঘুরিছো না, আর আমি তো রোজা রাখছি। পুরা সিলেট ঘুরাইছে। আমি তো রোজা রাখছি, নমাজ পড়িয়া বার অইছি, বুঝছো নি? কইলাম বিকালে আজলি এক তিল পাকাইলাই। ও আমরার বিয়ানীবাজারর সাইড দেখো বা গরিবর মনো করো গাঁও গেরাম ওটা দেখো তুমি তাইন। ওটা তানরে লইয়া ঘুরাইয়ার। আর মনো করো তাইন আইছইন সিলেট হিসাবে পাকাইতা কইরা পাকাইছইন। আচুদা মিটাইয়া পাকাইছো তো রে ভাই। ঢাকাত গিয়া কইতে পারতা না যে পাকাইছি না। দিল খুশ হো গয়া, দিল খুশ হো গয়া। গাইস, তুমি তাইন ভালা থাকো। হকলে রোজা উজা রাখছো নি? ফরজ রোজা রাখিও। কেউ রোজা উজা খাইও না। আম্মা, আমি তোরা পারা যাই। খে নেবে, কই যাইতে? ও তো তোরা দোকানো যাইমু গিয়া, তোরা শপিং টপিং করিয়া। তোর অত বড় সাহস কোন দিন অইলো? তুই একলা যাইতে? তুই একলা যাইতে না নি? অত বড় সাহস কে গেছে? ফ্রেন্ড বান্ধবী লইয়া চলার যেতা ইচ্ছা ওতা করো। ইয়ো ইয়ো ফুয়াইন ফুড়িন, ভালা আছো নি? নয়া চশমা, সুন্দরী ফুড়ি লগে। যে জাতর মজা করিয়ার ঢাকাত, মানে কিতা কইতাম, আমচইল ওর নি মানে, যমুনা ফিউচার পার্ক ইখান আমার বাপর লেখা বুঝা, মানে আমার বাপে লেখিয়া দিছইন আমার নামে, ওলা বুঝা যার। যে জাতর আমচইল দিয়ার, আর লগেও দেখো সুন্দরী ফুড়ি, মানে মায়া লাগে তাই বেটিরে, অত মানে আর চউখে চাইও না, আর ইংসাও নি, ইংসাও করিও না, ভালা থাকো এখন, বাই। শুটিং শেষ নি ভাই? না, শুটিং শেষ হয়নি এখনো। আমি তো সিনেমার নায়ক। জি। গুন্ডারা আমাকে বেঁধে মেরেছে, মাথা ফাটিয়ে দিয়েছে, পেট ফুর করে দিয়েছে। এখন নায়িকা শাপলা আসবে, এসে আমাকে ছুটিয়ে হিন্দি আর বাংলার মধ্যে পার্থক্য হচ্ছে হিন্দি ভাষার শেষে হু লাগানো। যেমন, কেমন আছো হু, হিন্দি। লেঙ্গুর লাগালেই, হু লাগালেই হিন্দি হয়ে যায়। তুম কেসে? আচ্ছা, ঠিক আছে, 1000 লইলা। টেকা 1000 লও হু। হ্যালো, চুনানি। ওগু আল্লার বিচার নি করছেন, ও যেন 2 ঘন্টা থাকি রেস্টুরেন্ট অইয়া বারছে, আর যেলা নুটু চলা লইলো, ঠান্ডা অইয়া জলে মিশলো। তুমি যেন আইলা না, মানষর ফুয়াইন্তর লগে আড্ডা ইয়ার্কি মারকি, আর ইনো আমি পার্কো বইরিছি, ফুড়িন পালে আমার মুখেদি চাইয়া বইরিছইন, যেলা ওলা, কাইলি বা বুঝা যার। সকাল আইবায় নি তুমি, না আমি যাইতাম কি? ওকে। মালিক, নারায়ণগঞ্জ আইয়া পরি দেখিলিছি বে। আগুয়া, ক্যামেরা আগুয়া। ও দেখো পরি। ও চুনারি। কিতা পালাই দিছে কে কে। ই ফুয়া ইনো হোয়াট খায়? I mean, কিতা? ওই গিয়া আস্কিং করি। ই তিনগু কিগু বা এলাকাত দেখি ইংলিশ মুখা ভাঙ্গার লাগে। ওই পিয়া, what is this? It is দই, দই। What is দই? বাঙালরে বুঝাই কিলা, আমি তো বালা ইংলিশ পারি। ট্রাই মারি। কি বে, কিতা কই? আচ্ছা, একটা কইয়া বুঝ দিলাই। মানে দই is see milk sleep at night, morning become দই। ওরে ফুয়াইন ফুড়িন, আর তো বেকার অইতে পারতায় না। আমি তো এখন কাঠ মেস্তরি কামো লাগিছি, যে জাতর রুজি করা দিয়ার অভাব অনটন আর নাই কইলেও চলে। আর জানো তো আমি হকল সময় ন্যাচারাল মানুষ, মানে যেবলা যেখান পাই ওখান করি, হাজে আগুজা ফুটানি ইতা আমার মাঝে নাইও। আমি রে বাবা, ই জাতর টিকটকর সেলিব্রিটি অওয়ার দরকার না। হমুকর টি শার্ট দরতুলি খুঁজিয়া আনিয়া ভিডিও এগু বানাইয়া আবার খুলিয়া দিলাইলাম পুরা সমাজে। হমুকর চশমা এখান আনিলাম, হমুকর প্যান্ট এগু আনলাম, ভিডিও বানানি শেষ খুলিয়া দিলাম, ইলা নায়। আমার ফিন্ন যেতা আছে রে, হাজু গুজু নাই, যেবলা যেতা কইবো ওতা করমু, কেউররে কেয়ারও করি না, কিচ্ছু করি না। আর তো এখন যে জাতর কাম করিয়া রুজি করিয়ার, এখন আর কেউ ফুড়ি বাগনি বিয়া দিতো চাইতা না, বা ফুয়ায় কাঠ মিস্তরি কাম করে, বেকার তো নায়, দিলাইবা। যেছা তাও টিকটকর উদ্দেশ্য কইয়ার আর কি, টিকটক তো আমরা সারাই করি, টিকটক লইয়া অত বাড়াবাড়ি করার কিচ্ছু নাই, বুঝছো নি? টিকটক একটা প্ল্যাটফর্ম, যে যতখান ক্রিয়েটিভিটি দেখাইতে পারবায়, অত মানষর চকুত বালা লাগবো তুমারে। ও ওতাউ আর কি, আর কিতা। ইতা লইয়া অত সিরিয়াস অইয়া অত লাভ আছে নি? ইতা লাভ নাই। বালা থাকো, বেয়াদবি মাফ করি। আসসালামু আলাইকুম। আল্লাহর ওয়াস্তে টেকা দেও, আল্লাহর ওয়াস্তে টেকা দেও। হরো রে বা, আইজ যাও, কালকে দিমু, আমারটা নাই আজকে। খাইল খাইল কইয়া ই একটা মহল্লার মাঝে আমার 3 লাখ টেকা তুমি উধার করিয়া হারছো। তুমি জীবনে চাই না, যাও। তোমার তো জ্ঞান ভালা আছে। পূর্ব বাংলার আন্দোলন ও জাতীয়তাবাদের উত্থান 1947 খ্রিস্টাব্দ থেকে 1970 খ্রিস্টাব্দ। ভারতবর্ষে ব্রিটিশ শাসনের অবসান হয় 1947 সালের 14ই আগস্ট। জন্ম নেয় ভারত এবং পাকিস্তান নামে দুই আলাইকুম মাজন সাব। ওয়ালাইকুম আসসালাম। আপনার উপরে লাগের কোন কোটিপতির ফুয়া আইছে। ভাইসাব, জাকা নাকা শার্ট আছে নি, অইলে দোকানখানো হামাইতাম। জি ভাইসাব, ইতা কিতা কইলা? এ জুবের, অনো বাইরে কাপড় দেখা চাই। আচ্ছা ভাই, দিয়া। ওগু তো সুন্দর সুন্দর লাগের ভাইসাব, ইগুতার দাম কিলা? 850 টেকা। ওগুতা নামাক্কা। বুঝতাম। কিলা এই দোকানদাররে কাম লওয়া যায় অখন দেখি। আমার পছন্দ অইছে, 850 টেকা দাম। গরু বাপর বসে এখন মাত মাতি, সে হুনতো না। 50টা টেকা ওগু দিমু বাড়া। টিকটকো মাত্র দুইটা ভিডিও বানাইমু, আপনার স্বার্থে দিমু, গরিব মানুষ, ও মায়া খান করউক্কা। দূর হালা, গেলে নি? সব ইজ্জত দেখা। তুমি বুঝি যে জাতর ইংলিশ জানো ভাই, হাছা নি? Of course, I know যে জাতর ইংলিশ। মানে আমি 2014 সালে লন্ডনি ফুড়ির লগে প্রেম করছি। দিন রাইতে ইংলিশো মাতর তুফান। মানে আমি ইংলিশ মাতিয়া জাগা এক দুই কিয়ার বেশি লিতাম পারমু, লইতাম পারি না পারি। ইংলিশো আমি যে জাতর ভক্ত। I know হেন্ডে বেরেস, খেন্ডে বেরেস, সত্য তাতো নয় বিন্দু দিন হেন্ডে বেরেস। ইংলিশ আর ইংলিশ। মানে আমি বিমান থাকি ইংলিশ মাতিছি, মানে, আর যেবলা আমি ইংলিশো, মনে করো, ইংলিশো পিএইচডি করিলিছি লন্ডনর ফুড়ির লগে প্রেম করিয়া। যে জাতর দিনে রাইতে ইংলিশ মাতিছি। ইতা কিছু লইতে পারবায় নি, বেচতে পারবায় নি ইংলিশে? লইতাম পারি আর না পারি, বেশি লিতাম পারমু ইংলিশ মাতিয়া, যে জাত অউক। আচ্ছা। আর মানে ইংলিশ মানে নি, yes, no, very good, I am to, ইতা তো পুরান অইগেছে। আচ্ছা, আচ্ছা। মানে, yes, I, KNOW, no. নয়া একটা ইংলিশ মারো। ইয়ো, ইয়ো, বেবি, ইয়ো, ইয়ো। আর কিতা? ওটাও তো কইতাম। আর কিতা no, go to home, I home, no go, ইয়ো, কিতা, ইতা কিতা করতে? Headphone, headphone. কিতা বেটা, কিতা করস? চাচা, আমি টিকটক। টিকটক কিতা রে ফুত? ও কিতা কও চাচা, চিনো না নি টিকটক কিতা? ও আচ্ছা, ওটা নি বেটা, ওতে মোবাইলর সামনে গিয়া আতুরের লাখান নড়াচড়া করইন, কুস্তা মাতইন না খালি। পালংখান তো বড় সুন্দর বা, দেখলে চউখ কাড়িয়া নাকি। মাজন সাব খানো দাম দর ফুড়াইলাই। ও বা মাজন সাব। জি, জি, জি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও পালংখানোর দাম কিলা কিতা বা? 75,000 টেকা দাম, যদি আপনে নেন। ও, 75,000? জি, জি। দুই তিন দিন বাড়ছাও বিকি না, তে আমার হোটেলো টান মারি ফাটাই দিও, আমি আচ্ছা, আচ্ছা। বাঙ্গে দারু জ্বালাই দিমু। দারু জ্বালাইবেন? অয়, অয়। তে এক কাজ করেন, যদি লাকড়ি জ্বালান, আপনার দাম বেশি পড়ে, আপনে জাফলং ভোলাগঞ্জ চলে যান। আচ্ছা। গেলে পরে জাফলং পাথর আছে না নি, বড় বড় পাথর দুইটা আনবেন। আচ্ছা। আনিয়া জ্বালাবেন, পাথরে আই দিব আপনারে। পাথরে আই দিব? জিও, জিও, মানে জিও। লাকড়ি জ্বালাইলে লস অই যাবে। লস অই যাবে। দেখি লাকড়ির দাম 75,000 টেকার পালং দি দুদিন দারু জ্বালাইতে মনে করো লাভ অইতো না, না নি? না, লাভ অইতো না। এই যে আপনার থাকি দুই গাড়ি পাথর আনি দুই গাড়ি যদি পাথর আনেন, আপনার ভালো অইব। পাথর দি হোটেল পাক্কা কত দিন জ্বালাইতে পারবেন আপনার হোটেলে? ও, পাথর দি? জি, জি। আচ্ছা, আচ্ছা, ঠিক আছে। তে পালং আপনে 75,000 বেচিতা? জি, জি। তে কাম করি দেন যেন। না, আচ্ছা, ঠিক আছে, তে আর পাথর আনিয়া পাথর আনিয়া জ্বালাইলেন। ও মাই গো মাই, তুমারও তো সাহস, বিচার লাগি খালি চিন্তা করস। আনা মাতিয়া তুমি বিয়া করিলাও, আর মেহেন্দি লাগাইয়া গান গাইলাও। আব্বা! কিতা বে? চকলেট খাইতাম। চকলেট? চকলেট খাইতে খাইতে দাঁত পড়ি যার। তুমি চকলেট মানে তো খাই খাই খরচ করে। আব্বা। সুবর্ণের ফুড়ি। আব্বা। তোর মারে দিতাম নি। আমার যাওয়ার সময় নু মিঠাই লাগবো। কিতা? মিঠাই? মিঠাই তোর জামাইর বাপে জীবনে দিছিল বে? না তোর জামাইর মায় দিছিল? রূপের মাইয়া একবার চাইয়া গো, ভাব লাগাইয়া পরাণ কাঁদে। চাই না মে তুমি অন্য করো। Love you from Sylhet to London, গাইমু গানটা। I love you from Sylhet to London, গাইমু গানটা। আমি তোরে না পাইলে, আমি তোরে না পাইলে।